아니 뭐 이런 문제를 다 냈을까요? 너가 생각해도 좀 원칙이 없지, 그치? 그러니까 이 오메가가 지금 뭐 이렇게 지금 돼 있어요. 처음에 생각할 때 z제곱 빼기 1을 z제곱이 kz 빼기 1이니까 갖다 대입해주면은 이렇게 된다는 사실. 이렇게 해주는 이유는 뭐지? 차수를 낮춰주기 위해서. 왜? 오메가가 az 더하기 b라고 했으니까. 그러니까 이 차수를 낮춰주기 위해서 이렇게 한단 말이죠. 그 다음에 z제곱 플러스 1은 kz가 되니까 이렇게 되고 이렇게 돼. 일단 됨을 이해할 수 있겠죠. 정리해주면 이렇게 됐고 z제곱으로 묶어주면 여기까지 됐고 여기까지 됐겠죠. 그 다음에 이제 이 z제곱 대신 또 얘를 갖다 또 대입해줘요. 그런 다음에 이제 또 z로 묶어주죠. 그러면 이제 얘가 a가 되고 얘가 이제 b가 됨을 이해할 수 있죠. 따라서 이 a를 우리가 조금 정리를 해봤더니 A를 정리를 해보면 뭐가 되죠? 이게 A를 정리를 해보면 이 아래 거에 정리를 해보면 뭐가 돼요? 이 아래 거 정리해보면 K제곱 더하기 K 4K 더하기 4가 되고 거기다 K를 곱하기 할 거거든요. 그러니까 뭐가 돼요? K의 3승 더하기 4K 제곱 더하기 4K 빼기 4K니까 없어지고 K의 3승 더하기 4K 제곱만 남죠. 그러니까 이렇게 Z. 그 다음에 얘를 정리를 해주면 K의 제곱 더하기 4K 더하기 4인데 마이너스니까 얘만 남을 거고. 그래서 얘가 A가 되고 얘가 B가 되는구나. 근데 A 더하기 4B의 제곱의 값을 구하라고 했으므로 뭐가 돼? 얘가 A, 얘가 B. 일단 이제 4를 곱하게 해주면 값이 이런 어떤 형태가 되겠죠. 그래서 최종적으로는 바로 K제곱 빼기 16의 전체 제곱의 값을 구하라는 소리야. 어쩌면 K의 값만 구해주면 문제가 풀어지는 거야. 한편 여기까지 우리가 구해준 다음에 공통을 봤더니 K 플러스 4야. 그러니까 K 플러스 4란 말이지. 그러니까 얘를 앞으로 끄집어내줘요. 그러니까 뭐가 되죠? K 플러스 4를 앞으로 끄집어내주고 그러면 여기에 남는 게 KZ 빼기 1이 된다는 소리죠. 그런데 이 K의 값이 0이 되거나 K가 마이너스 4가 되버리면 전체가 0이 되버리기 때문에 뭐가? 오메가 전체가 다 0이 되버리기 때문에 걔를 우리는 순허수라고 말하지 않는다. 실제로 K의 값의 범위도 이 범위 안에 존재하라고 했으니까 뭔 말하는지 이해됐어요? 그래서 이렇게 말할 수 없을 거고 그러면 KZ 빼기 1의 실수 부분이 제로가 되면 될 것이다. 이해돼요? 그래서 이 Z값을 여기서 구하자라고 했다. Z값을 실제로 구해주니까 이런 어떤 형태가 나옵니다. 그러면 거기에서 얼마? K를 곱하기 하고 빼기 1을 해주니까 값은 이렇게 된다. 그러니까 값이 이거 아니면 이거라고. 그러면 여기에서 우리가 이 놈에서 바로 뭐한다? 실수 부분이 제로가 돼야 하는데 뭐가 실수 부분이고 뭐가 허수 부분이냐고. 여기가 이제 중요했다고. 그런데 K제곱 빼기 4 여기서 K다라고 하는 게 마이너스 2보다 크고 2보다 작으니까 제곱을 해봤자 어차피 4보다 다 작아. 그러니까 이 부분이 뭐라고? 허수 부분이 돼요. 바로 이 부분이 실수 부분이 된다. 다만 K제곱은 뭐가 될 수밖에 없다? 2가 될 수밖에 없다. 그래서 K제곱은 2가 되고 여기 마이너스 14가 되고 여기는 플러스 마이너스 루트 2가 되는데 제곱을 해주니까 어차피 2가 돼요. 그 다음에 14를 제곱하니까 196. 그래서 정답은 392입니다. 우와우, 나 이런 미친 문제를 다 봤습니다. 모르겠어요. 제가 조금 집에서 조금만 좀 책을 좀 보고 왔으면 문제를 바로 풀었을 건데 아까 왜 그렇게 안 풀어진 거야 도대체. 그래서 뭐 어떻게 할 수 없죠. 뭐 앞으로 이제 좀 블랙라벨 할 때는 책을 좀 한번 이게 어떤 문제인가라고 한번 보고 올까 생각 중에 있습니다. 한 두 번 더 틀리면 이제 책을 앞으로 이제 예습을 철저히 하겠습니다. 네, 다음 시간까지는 안 볼 거예요. 다음 시간 숙제는 뭐 아시겠지만 내일이죠. 내일은 몇 시간이죠?
4시 반에 오시면 돼요. 내일까지요. 그 다음에 다음 주부터는 토요일 날 너가 무조건 1시 반부터 3시까지야. 토요일로요. 무슨 말인지 이해돼? 그 다음에 수요일 날은 너가 뒤쪽에 하는 거야. 7시 반부터 9시까지. 다음 주는 안 그렇다. 다음 주는 금요일 날 오시면 됩니다. 그 다음 주부터는 그렇게 하시는 거예요. 자, 아무튼 오늘 수고하셨습니다.